คนทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ จึงเป็นบุคคลที่ เป็นคนที่มีโภคทรัพย์ โภคะ เครื่องไม้ใซ้สอย รู้จักบ่โภคะ เครื่องไม้ เครื่องสอย เครื่องนั่น เครื่องนี้ อำนวยความสะดวก เป็นเหตุที่มาของทรัพย์ทั้งหลาย อันเป็นเงินและทอง นั่นแหละ เป็นจั่งซั้น จึงว่าผู้ใดอยากมีเงินมีทอง ผู้ใดอยากเบิดหนี้เบิดสิน ก็พากันฝึกอันนี้แหน่นะ 3 เดือน 4 เดือน เปลี่ยนแปลงละ บาดนี้ เปลี่ยนแปลงแน่นอน แม้กระทั่งคนที่ป่วย คนที่ป่วยเป็นโรคที่บ่ทันได้หนัก หรือหนักก็ช่าง หรือถึงตายเลยก็ช่าง ถ้ามันอยู่ในลมหายใจได้ มันก็บ่ทุกข์ทรมานในความเจ็บความปวดเด้อ แต่ส่วนมากอยากหายนะ ส่วนมากอยากหายจากความที่มันหนัก ความที่เป็นเบาๆ นี่หาย ความที่บ่เป็นเลยก็คือบ่เป็นเลย สมมุติว่าคน 40 ปีนี่ จั่งสิเริ่มมีโรคเนาะ เพราะมันใช้บุญเก่าเบิด จักบ่ มันใช้บุญเก่าเบิด 40 ปีหรือ 40 กว่าขึ้นไปนี่ ตอนที่มีอายุดี ตั้งแต่ 10 กว่าปี 20 ปี หาเงินขึ้นมาได้ใน 40 ปีปุ๊บ มีได้เงิน คนพวกนั้นที่บ่มีธรรมะสิเหลิงเด้ เหลิง คิดว่าเงินนี่หาง่าย แล้วก็สิบ้านำอำนาจ ในเอาเงินไปอวดไปอ้าง หรือวางแก่ข่มเหงนั่นแหละ บุญตัวนั้นเลยหาย ลดลง ลดลง ลดลงปุ๊บ เงินมีอยู่ก็ซ่าง บัดนี้เจ้าป่วยเป็นโรคอันใดอันหนึ่งที่หนักๆ เงินที่เจ้าหามาเลยเอาไปใช้รักษาตัวเอง ถ้าคนปฏิบัติธรรมไปนำบ่ค่อยป่วยดอก เงินที่หามาก็ได้ แล้วเงินที่หามาทั้งหลายเหล่านี้เอาไปทำบุญทำทานมั่ง เอาไปทำบุญจั่งซี้จั่งซั้นแล้ว อุทิศบุญให้เจ้ากรรมนายเวรนำ นี่คือคนเอาธรรมะเป็นเครื่องอยู่นำ เข้าใจว่านี่ มันเลยบ่ค่อยเจ็บไข้ได้ป่วย เงินที่หาไว้ก็ยังคงเดิม มีแต่สิเพิ่มอีก เป็นจั่งซั้น เพราะซั้นสิว่าอยากรวยก็ให้รัก ใครอยากรวยก็ให้ทาน อยากสวยก็รักษาศีลนะ แม่นบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละบอกว่าเหตุความเจริญแห่งโภคทรัพย์ เป็นที่มาแห่งความมีอยู่มีกิน เป็นที่มาแห่งความได้มาในทรัพย์สินเงินทองต่างๆ นะ ทุกคนมาทรงฌาน มาเจริญฌาน เจริญสติปัฏฐานสี่ ฌานของเฮาโดยการเพ่งอยู่ในสติปัฏฐานสี่เด้อ เฮาบ่ได้ทรงฌานเพ่งไปในฌานในกสิณฌานดอก พวกกสิณก็มีอยู่ แต่ว่าเฮาสิเอาแบบมันสิเรียกว่าพลิกได้เด้ พลิกได้เลยเด้ พลิกบรรลุโสดา สกิทาคา อนาคา จนถึงอรหันต์ก็ได้เด้ การทรงฌานโดยอานาปานสตินี่ พลิกไปหาอรหันต์ก็ได้ รู้จักบ่ล่ะ มันธรรมดาเด้ แต่ว่าการทรงฌานโดยการเจริญกสิณ หรือว่าเพ่งไปอยู่ในกสิณ มันจะไปทางอันฤทธิ์ๆ เดชๆ มันจะไปทางตั๋วทางหลอกเจ้าของเองดอกอันนั้นนะ มันอยากเห็นนั่น มันอยากเห็นนี่ มันอยากหลงไปหั่นนะ บ่คือตัวนี้ ตัวนี้ก็เห็นคือกันนั่นแหละ เพียงแต่ว่ามันมีอิหยังที่มีสติมากกว่ากัน อย่างสั้น แล้วการทรงฌานโดยการเพ่งกสิณ ต้องอาศัยสถานที่ที่เงียบๆ บ่ยุ่งบ่สนกับไผ อยู่ผู้เดียว ใช้เวลา เห็นบ่ เข้าใจบ่นี่ อุ้ย จักสิอธิบายไปหยังดอกว่า พอส่ำนี้หนึ่งก็เลย เนาะ แล้วเบิ่งผู้ใดก็พอส่ำนั่นแหละ เนาะ พอกำกานี่ กำกาก็ย้านบ่แม่นอยู่ จักอธิบายหยัง พวกเขาเจริญกสิณ พวกเขาทรงกสิณนั่นน่ะ เพ่งกสิณน่ะ เขาใช้เวลา จนกว่าจับภาพได้ ติดตาเลย นึกเมื่อไหร่ได้เมื่อนั้น ต้องใช้เวลาจัก 3-4 เดือน แล้วบ่ขาดอีก เฮ็ดอย่างน้อยๆ มื้อหนึ่งมื้อหนึ่ง บ่ต่ำกว่า 6 ชั่วโมงเด้ จั่งได้ พวกจั่งซั้นนะ อันนี้ พวกเขาฝึกก็มีอยู่ แต่ของเฮาน่ะ จั่งมันเป็นหยังมันได้ของมันโลดนะ เฮาเหลียวเห็นน้ำทีเดียวเฮาก็จื่อได้โลด เหลียวเห็นดินทีเดียวเฮาก็จื่อได้โลด มันแปลกประหลาดอยู่ นั่นแหละ มันเป็นของสั่งสมมาแต่เก่าก็แม่น ตะไมก็มีผู้เปิดนะ ตะไมนี่มันมาจากไส ตะไมนี่มันมาจากเฮาอ่านหนังสือนำ เฮาฟังธรรมนำ ตะไมนี่ เริ่มต้นแรกก็ไปนอนเมกอยู่นำน้ำ อยู่ซานน้ำแหละ หนองไฟวัด บัดนี้มีผู้แนะให้นิดหน่อยมันก็แตกแขนงไปเอาเองนะ เป็นซั่น พู้นเขาไถนากะอากลาก คือก็จำได้ขี้ดินเสย อะไรเป็นซั่น ก็มัก แปลกๆ เวลาดวงอาทิตย์ขึ้น จ้องอยู่เป็นชั่วโมงพุ้นเด้ ติดตาเลยหั่นนะ ดวงอาทิตย์ขึ้นนี่จ้องตลอด ห่างก็จ้องฮอด 10 โมงก็มีเด้ จนว่าเห็นจุดดำๆ ของมันได้พุ้นเด้ จนเห็นจุดดำของมันได้ จุดดำของดวงอาทิตย์นั่นล่ะ เป็นจั่งซั้น อันนั้นด้วยความบ่รู้ดอก ที่มันมารวบรวมเอาใหม่ซื่อๆ เด้ จั่งมาพลิกเอาใหม่ คือเฮามีสมบัติอยู่ แต่ว่าเฮาใช้บ่เป็น เมื่อมีพ่อแม่ครูอาจารย์แนะนำให้ จั่งใช้เป็น แปลกประหลาดบ่ล่ะ ได้โดยบ่รู้ ดีกว่ารู้แต่ว่าบ่ได้ รู้จักบ่ล่ะ ได้โดยบ่รู้ บ่ฮู้ว่าเจ้าของมีสมบัติ แต่ว่าพวกอันรู้ แต่ว่าบ่ได้ บ่มี มันคนละเรื่องกันเด้อ แปลกเด้อ นั่นแหละ พ่อแม่ครูอาจารย์มาแนะให้ซื่อๆ เด้ เปิดสมองให้ คนมันโง่เนาะ จั่งซั้นแหละ แม้กระทั่งการทำวัตรของเฮาอยู่ซุมื้อนี้นะ เฮาก็ยังให้หลวงตาบัวพุ้นเด้ เป็นผู้พาทำ รู้จักบ่ล่ะ ให้อีพ่อใหญ่บัวพุ้นเด้อ พาทำ คือเขาตำหนิ เอ้ย ภาษาจั่งซั้น ทำวัตรเอาเองก็เป็น หยังเปิดเทปอยู่ ก็เปิด ถ้ากูเฮ็ดบ่เป็น กูก็ให้พ่อกูพาเฮ็ดเนาะ แม่นบ่ล่ะ เสียงที่พวกเฮาเปิดทำวัตรอยู่ซุมื้อนี่ มันเสียงหลวงตาเด้อนั่นเด้อ นั่นแหละ บ่แม่นเสียงข่อยเด้อนั่น เพราะเสียงข่อยหล่อกว่านั้นอีก ให้เพิ่นทำ ให้เพิ่นพาทำตั๊ว นั่นแหละ เว้า เสียงทำวัตรนั่นมันสมัยตอนหลวงตาลาว 50 ปี 40 กว่า 50 ปีพุ้นเด้อ ที่เขาเจ้าอัดไว้ เอาเทปอัดเด้นั่นน่ะ ใครตัวมันได้ปาน ตะกี้มันออด ออด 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 เสียงเทป ยี่ห้ออิหยังบุเทคๆ นี่แหละ เสียงเทป ตอบคำถามเขาที่เขาเอาใส่เฮาซื่อๆ ดอก ที่จริงบ่ได้ตอบคำถามดอก เว้ามันฮู้ เขาว่า เฮ้ย หากะบวช ทำวัตรก็บ่เป็น นะ ก็บ่เป็นตั๊ว กูจั่งให้พ่อกูพาเฮ็ด กูก็ กูเฮ็ดบ่เป็นเนาะ นั่นแหละ ฮู้จักคำตอบซะบาดนี้ เสียงทำวัตรที่เป็นหยังเฮาคือเปิดเทปใส่นั่นน่ะ เพราะว่าเฮาให้หลวงตาพาเฮ็ด เฮาเฮ็ดบ่เป็น เลยเอาหลวงตาพาเฮ็ด เฮาก็เลยเฮ็ดนำหลวงตา จักว่าเนาะ ไอ้ที่ จั่งซั้นตั๊ว นี่ ตอบคำถามกระแทกไปพร้อมนะ จั่งซั้น เรื่องของเฮาก็คือเรื่องทรงฌานเด้อ สั่งสมกำลังบุญเด้ ฌานนั่นน่ะ สั่งสมไปเรื่อย ฌานก็เป็นพื้น เป็นฐาน เป็นบาทฐานของสมาธิ เมื่อสมาธิเกิดความจิตตั้งมั่น จิตตั้งมั่นแล้วมันก็เป็นเหตุให้เกิดความเห็นนั่นแหละ คือปัญญา เห็นรอบรู้ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นอนัตตามันบ่ได้ยากเด้อ ภาษาอนัตตาเนาะ เห็นความบ่เที่ยงแท้แน่นอนของร่างกายเจ้าของ เห็นความเจ็บ มันก็บ่เจ็บอยู่จั่งซั้นตลอดเด้ล่ะ มันบ่แซ่อยู่เลยจนว่าคอขาดเด้ล่ะเนาะ แม่นบ่ซั่น คือปวดแข้วมันบ่ปวดอยู่เลยเท่าเดี๋ยวนี้เด้ แล้วก็มันก็บ่ได้มาปวดแต่เกิด มันก็เป็นระยะของมัน ก็ไปถอนถิ่มแล้วมันก็แล้ว ก็อนัตตาหั่นตั๊ว คือแค่ว่ายอมรับแล้วก็ปรับใช้ในร่างกายซื่อๆ เด้ บ่ได้ยากหยัง เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาของตัวเองเนี่ย มันบ่ได้ยากเด้ พวกเฮายอมรับอยู่บ่ ถ้ายอมรับมันก็คือใช้และบำบัดมันไปตามเหตุตามปัจจัยเท่าที่ได้ที่มีที่เป็นนั่นตั๊ว ภาษาเห็นอนิจจัง เห็นอนัตตาซื่อๆ เห็นเจ้าของเฒ่า แต่เห็นหัวหงอกแล้วมันบ่ยอมรับนี่ติเนาะ มันไปหาอิหยังแนวมาย้อมผม ย้อมผมแดง ผมเขียว ผมแหล่อยู่หั่นน่ะ เนาะ ย้อมคืออันขนหมานี่ก็มี คือหัวอีนั่นแหละ กูก็ว่าหมานั่นก็เลย นอนอยู่เทื่อหนึ่งมันเฮ็ด มันนอนอยู่ หัวมันสอดออกมาจากอันนั่นนะ เฮาบ่เห็นตัวคนเนาะ กูก็ว่าหมาเนาะ ว่าฟาดเกิบใส่นะ แต่ว่าลุกขึ้นก็แหงอีหลีเด้อละ จั่งซั้นแหละ มันบ่ยอมรับ นั่นแหละ ใจเมื่อบ่ยอมรับกายเฒ่า ใจก็บ่เฒ่าเด้ ยังทะเยอทะยานหาเรื่องไร้สาระเด้ คนมันธรรมดาเด้เนาะ จั่งซั้นแหละ นะ สั่งสมเด้อ คนที่ทรงฌาน มักสิเฮ็ดอิหยังสำเร็จง่ายเด้ เพราะว่ามันเป็นคนบุญ บุญอันเกิดจากการทรงฌาน บุญอันเกิดจากการภาวนาละ อันนี้ก็เลย สติปัญญามันเกิดขึ้นนะ บ่ว่าอยากได้หยัง อันเป็นไปโดยสัมมาทิฏฐิได้ บ่เป็น ได้มาโดยการบ่เบียดเบียนทำลายไผเลย มันสิมาของมันเอง คำว่ามาของมันเองน่ะ ที่จริงมันมีเหตุแหละ อันเองหรือว่าเกิดขึ้นโดยลอยๆ มันบ่เกิดขึ้นดอก ทุกอย่างมีเหตุ เพียงแต่ว่าบางทีก็ ก็อธิบายเหตุผลให้ฟังอยู่ เหตุที่มาของการได้มา นั่นคือผล เหตุเพราะว่าเฮามีความสงบ จิตสงบดีแล้ว บุญมันเกิด บุญมันเกิด เจ้ากรรมนายเวรมันได้บุญ บ่ได้ว่าแต่เจ้ากรรมนายเวรได้บุญ บัดนี้ผู้เป็นพ่อเป็นแม่ในอดีตชาติกาลก่อน ที่เสวยทุกขเวทนาอิหยังอยู่ก็ซ่าง เขาเจ้าก็มาได้ส่วนบุญส่วนหยัง เกิดกลายเป็นว่าเปลี่ยนภพเป็นภูมิได้ จากเคยเป็นเปรต เป็นอสุรกาย เป็นสัมภเวสี หรือตกนรกอยู่ก็ซ่าง บุญตัวนี้แผ่ไปเรื่อย แผ่ไปเรื่อย แผ่ไปเรื่อย มันค่อยขึ้นมา ขึ้นมาตั๊ว คือเฮาไถ่นั่นแหละ ผู้นี้เพิ่นเป็นหนี้เป็นล้าน เฮาก็ค่อยไถ่หนี้เพิ่นทีละ 10 บาท 20 บาทไปเรื่อยๆ เรื่อยๆ เอาไปมันก็ใช้หนี้ให้ได้นะ จั่งซี้ นี่แหละ แล้วผู้ที่ตกเบาๆ อยู่จั่งซี้ ก็ได้ไปเลย ก็ขึ้นเปลี่ยนภพภูมิใหม่ไปเป็นเทวดาไปเลยก็มี พรหมไปเลยก็มี ของเก่าเขาเจ้าก็มี ผู้เป็นสัมภเวสีจั่งซี้ อันใดที่มันเป็นญาติๆ กัน หรือเคยกระทำกรรมร่วมกัน บ่ว่าเลว บ่ว่าบาป บ่ว่าบุญ มันดึงดูดมาหากันเอง